this one is broken. Oh my gosh. I ask my mom to fix this for me. 생사를 오가는 긴박한 순간, 지나가던 한 의사가 놀라운 솜씨로 수술을 시작합니다. 글쎄요. 그 문제는 걱정 안 하셔도 될 것 같습니다. 아니 이 정도의 간담체 최고 석학의 자존심이 걸린 문제니까. 그럼 수술은 할 수 있는 거예요, 없는 거예요? 이거는 진짜 됐어. 어쨌든 교수님께서 내리신 결정이야.
to leg workout. Kuya, race tayo! Oh. Yuck. So many fish.